ব্রহ্মণি, ব্রহ্মণা, মদ্যলগ্নে সুরেখা দেবী ব্রহ্মণি, মদ্যলক গোত্রস্য। সমরজিৎ। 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 সমরজিৎ ব্রহ্মণা, মদ্যলক গোত্রস্য। সমরেন্দ্র, সমরেন্দ্র। হ্যাঁ? সমরেন্দ্র, সমরেন্দ্র। হ্যাঁ? সমরেন্দ্র। নমস্কার। আজি 2023 ইংরাজির মহালয়া, পিতৃপক্ষর লমইলগা দিনহান, হবিতে তর্পণ চলেছে শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর সেবাশ্রম, শিলচরেত্ত মি দিলীপ কুমার সিংহ মাতুরিতা। এবেদে সিকদা চলেছে। এবেদে দৌর প্রসাদীর রাধানিত আছে আমার কালাইগা। কালাইগা, এবেদে খংচা। হাব্বিয়ে চিনেছি কালাইগারে। বারো এবেদে সিকদা যেতা দেছি উতা, এবেদে হংকরতারা। সিকদাত পড়েছে সবজি। এরে হৌবেদে সিকদা দেনার পিছেদে বারো এপেইত নিয়া হাবি সবজির লগে তিল করানি অর। এহানেই নিয়মহান, এবেদে বাবলি দি দৌর প্রসাদ ফলাল্ল হাবিরে। সেবারি হাবিরে বিলিয়ে দিগা। অন্যান্য সমাজে আজিকার এরে সিকদার য়ারি এহান আছে কিনা মাতে নুয়ারতৌ, তবে আমারতা গেলগা 15 দিন ধরিয়া পিতৃপক্ষ উপলক্ষে দিবসর আয়োজন করানি অর। আজি লমইলগা দিনহান এসাদে সিকদার মাধ্যমে পিতৃপুরুষর নিঙে প্রসাদী কাত করানি অর, ভোগ কাত করানি অর। তে গিরিগিথানি হাবিরে বারো শুভেচ্ছা জানিয়া, দিলীপ কুমার সিংহ, শিলচরর শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুর সেবাশ্রমেত্ত হাবিরে ক্ষমা, নমস্কার, শ্রদ্ধা, ভক্তি।